अरे नमस्कार, क्या हाय सर, हाय मैडम। हाय, हाय क्या नाम है आपका? मैडम আমার নাম জুই। कहाँ से आए हो आप? ম্যাডাম জি, আমি কলকাতা থেকে এসেছি। ম্যাডাম অনেক দূর থেকে এসেছি। আমি এখানে दूर से कैसे आए यहाँ तक? আমি এখানে এসেছি খুব কষ্ট করে। गाना पसंद है आप? ম্যাডাম জি, গান আমার জীবন, গানই আমার মরণ। গান ছাড়া আমি কোনো কিছুই ভাবতে পারি না। ओ वाह, আমি একটি বাউল শিল্পী ম্যাডাম। अच्छा। যেই গানের জন্য আমি আজকে ঘর ছাড়া, এই গান কি আমার জীবনের থেকেও আমি বেশি ভালোবাসি। জি ম্যাডাম। হ্যাঁ ম্যাডাম, আমি গানকে খুব ভালোবাসি, আমার জীবনের থেকেও বেশি ভালোবাসি। अरे बाप रे, कैसे हुआ ये? আমি এখানে আসার জন্য 3 মাস আগের থেকে নাম লিখিয়েছিলাম, কিন্তু চান্স পাইনি। এতদিন পরে এই আজকে চান্স পেলাম। 3 महीने? कितने साल की हैं? হ্যাঁ ম্যাডাম, ঠিকই শুনেছেন, 3 মাস অপেক্ষা করেছি। इंटरेस्टिंग आंसर। घिनौना काम कोई कर ही नहीं आए हो। सबसे पहले गाना शुरू करने से पहले आपसे मैं गले স্যার, আমার বয়স 21। 32। না না স্যার, 21ই এখনো ঠিকঠাক করে হয়নি, আর আপনারা বলছেন 32। কোথায় 21, কোথায় 32? এক হলো স্যার। আমাকে দেখে আপনাদের খুব বয়স্ক মনে হচ্ছে। না, আমার 21ই। আমার স্বামীর বয়সই এখন 32 হয়নি ঠিকঠাক করে, আমার বয়স কি করে হয়? सुर लेके आप शुरू कर। আমি এই মঞ্চে খুব রোমান্টিক একটা সুন্দর গান গাইতে এসেছি। যদি গানটি ভালো লাগে তাহলে লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব করে আমার পাশে থাকবেন। নমস্কার। So presenting रील वाली दुनिया में फील वाली आवाज। सिकुल पेरी दिले के आर कावरे बांधारा राजा सिकुल पेरी दिले के आर कावरे बांधारा राजा যদি থাকিতে না চায় কি লাভ হইল শিকল বেড়ে দিয়া পাখি শিকল বেড়ে দিলে কি আর কাউরে বাঁধা রাখা যায় শিকল বেড়ে দিলে কি আর কাউরে বাঁধা রাখা যায় যদি থাকিতে না চায় কি লাভ হইল শিকল বেড়ে দিয়া পাখি যদি থাকিতে না চায় কি লাভ হইল শিকল বেড়ে
संगीत कहाँ सीखा, कैसे सीखा, कौन सी गलियों में, क्या तुम्हारी आवाज में प्यूरिटी है, क्या सादगी है, क्या मासूमियत है, कुछ ऐसी झलकियां तुम्हारी आवाज में जो इस हिंदुस्तान को हिला देंगी। वेरी गुड, एक्स्ट्रॉर्डिनरी। जब भी ये गाना कोई गाता है तो मुझे मेरे भाई की याद आ जाती है। कोई ऐसा इतना अच्छा कैसे गा सकता है। मुझे ना सच में ऐसा लगता है कि जब मैं ऐसे रियलिटी शोज पे आती हूँ, इतना टैलेंट देखते हैं हम, और आप तो मतलब मैं कुछ बोल नहीं सकती हूँ। आई डोंट थिंक आई एम केपेबल। ये चीर दो, दिल निकालो।